ইব্রাহিম আলাইহিস সালাম, এনরে যে নমরুদে আগ্নিত ফালাইছিল, আপনারার জানা আছে নি? তাইন দোষ কিতা করছিলা? ও কউক্কা, দোষ কিতা করছিলা? ইসলামর দাওয়াত দেওয়া দোষ, মানষরে বালা পথ দেখানি দোষ, বুরা পথ থাকি বাঁচানি দোষ? নির্দোষ মানষরে আগ্নির মধ্যে ফালাইলো। আইজও তো আমরার দেশো ইলা বউত নির্দোষ মানুষ জেলো আছইন, ফাঁসিত গেছইন। গেছইন নি না গেছইন না? ইসলামর লাগি যতজনে লড়িবা, যতজনে মাতিবা, আর কুন্তা না অইলেও তান বিরুদ্ধে একদল মানুষ মাতরা বারইবা। ঠিক নায় নি? কেউ জেলো আছইন, কেউ ফাঁসিত গেছইন। অন্যান্য দেশো দেখউক্কা, সৌদি আরবর বাদশায় ই পর্যন্ত মনো অয় ইসলামর মাত মাতার কারণে শতাধিক ইমাম অকলরে জেলো হারাইয়া আছে। ইতা জানইন না নি আপনারা? সৎ মাত মাতার কারণে, ইসলামর মাত মাতার কারণে। আল্লায় কইন, যে আমার মাত মাতে, যে বালা কাম করে, হো ইমানদার অকল, তুমরা তারে কি করো? বড় করি কউক্কা, তার কাজো সাহায্য করো। আর আমরার অবস্থা, বর্তমান দুনিয়ার মানষর অবস্থা অইলো, যেইন বালা কাম করবা, বালা কাজর দিকে ডাকিবা, বুরা কাজো বাধা দিবা, এনরে সাহায্য করা দূরর কথা, জেলো নিয়া, কও না, বড়, আর না ফাঁসির কাষ্ঠত লটকাও, ঠিক নি না ঠিক না? ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালাইছে। সারা কাফির অকল খুশ যে এক আল্লার নাম লউরা, এনরে জ্বালানি অর। নাউজুবিল্লাহ, বড় করি বড়। তারা খুব খুশ। আইজ যে আস্তা দুনিয়া জুড়ি মুসলমান অকলর উপরে ই দশা, মুসলমান অকলে ঘটাইরা, ইখানে কাফির, বেইমান, ইহুদি অকল খুশ না বেজার? বড় করি কউক্কা। খুশ নায় নি? ইতার মুখো কালি দেওয়া আমরা মুসলমান অকলর কাম নায় নি বা? ইব্রাহিম আলাইহিস সালাম আগ্নির ভিতরে হামাইবার আগে আল্লায় তান আল্লাই দেখাই দিছে। হায়রে গাছবাড়ির সুবহানাল্লাহর আওয়াজ রে। আল্লায় তান আল্লাই দেখাইলা, কইলা, "ও আগুন, তুইন কার?" বলে, "আমি তো তুমার।" আগুন কার? "আমি তো তুমার।" বলে, "যেনরে ফালানি অর চিনছত নি?" বলে, "জি অয় চিনছি, আপনার বন্ধু।" الله ولي الذين آمنوا। বড় করি সুবহানাল্লাহ কউক্কা। যারা সত্যিকার ইমানদার, এরার বন্ধু কে? বড় করি কইন, আরো বড় করি কউক্কা। আল্লায় কইলা, "ই আমার বন্ধু, আমি তুমারে জ্বালাইবার ক্ষমতা দিছি, এই মুহূর্তে তুমার গেছ থাকি জ্বালানির ক্ষমতা নিয়া গেলাম। তে আমি কিতা করতাম?" বলে, "كوني بردا وسلاما على", তুমি স্বাস্থ্যসম্মত ঠান্ডা অইবায়, যাতে আমার ইব্রাহিম যেলা আছলা এ থাকি আরো স্বাস্থ্যবান অইন, যে পর্যন্ত রং আছিল এ থাকি আরো সুন্দর অইন। বড় আগ্নির কুণ্ডলী ভিতরে গরিব পাওর উপরে ধনী পাও তুলিয়া বইয়া জাকরা ইরা ইব্রাহিম আলাইহিস সালামে আর বেহেস্তি খানি খাইরা, তাইন তো মনে করিয়া কররা যে এখানে চেং ফুড়া অইরা। অলা নায় নি? ইব্রাহিম আলাইহিস সালাম আল্লাহওয়ালা আছলা নি? আপনারার খেয়াল কিতা? আল্লাহওয়ালা নায় নি? নবী অকলর মুড়া। তান ই জ্বলা দেখিয়া ছোট্ট একটা জন্তু, তার ভিতরে দরদ পয়দা অইছে, দরদ পয়দা অইছে। হায় রে হায়, আমি তানরে সাহায্য করতাম, কারণ এইন কি জাত কাম করইন? কও, কও, কও। ও আল্লায় কইলা, আল্লাহওয়ালা কাম যে করে, তারে তুমিতাইন সাহায্য করিও। ই কথার মাঝে লাভ আছে না লস? তার দিলো আল্লায় দিলা যে আমি সাহায্য করতাম। তারে আপনারা নাম কইলেও চিনবা। আপনার পালঙ্গর তলে যে ব্যাঙ থাকে, ইগুরে কি জাত ব্যাঙ কই? বড় করি কও, ঘর ব্যাঙ। হে খালি চিক দেয় আর ফালায় আর খালি কয় রে, "খলিলুল্লাহ জ্বালাইলিলা রে, খলিলুল্লাহ জ্বালাইলিলা রে, বাপ অকল বদনা লও, বালটি লও, ডেরাম লও, ফায়ার সার্ভিস আনো, আগুইন নিবাও রে, আল্লাহওয়ালা জ্বালাইলিলা রে।" দোয়াই মশুরি আরম্ভ করছে। বেঙ্গর চিক কে হুনে, কার বেঙ্গে হুনে? কও না, বেঙ্গর চিক কার বেঙ্গে হুনে? হে দেখলো আমার চিক তো কেউ হুনের না, কিন্তু খলিলুল্লাহ নু জ্বলি যাইরা। সুবহানাল্লাহ কউক্কা। আগ্নিত পানি মারা লাগবো নি না লাগতো নায়? অউ হে পানি মারাত লাগছে। ফাল মারি উঠে আর ফিচ্চুরি এক ফুটা মুতে। যার নি জাগাত মুত? মাতইন না কেনে? যার না, কিন্তু তার চেষ্টা অব্যাহত আছে না নাই? বড় করি কউক্কা, তার আন্তরিকতা আছে না নাই? যে এক আল্লাহওয়ালা জ্বলি যাইরা, বালা কাম করনেওয়ালা জ্বলি যাইরা, আমার সাধ্য মতো আমি সহযোগিতা করি। হে ফাল মারি উঠে ফিচ্চুরি এক ফুটা মুতে, তার মুতে ইব্রাহিম আলাইহিস সালামর আগুইন নিবি যিবো। কিন্তু মালিকে দেখরাইন না, না? সুবহানাল্লাহ কও। মালিকে দেখিয়া কইরা, "দেখরায় নি রে, আমার বন্ধু লাগি তার কত মায়া, সাহায্য করতো, আগ্নির কান্দাত আওয়া দূরর কথা, আগুইন জ্বলের গাছ বাড়ি আর হে সেনার হউ চতুল।" কিন্তু আইতো কিনা? তবে তার দিলটা, কও না, দিলটা আল্লাহওয়ালারে সাহায্য করে। আর আরকজন আছইন ডারউইন, ডারউইন। অউ যে বর্তমান স্কুল কলেজো বারইছে না নি মানুষ বান্দরর বাইচ্চা, হুনছো না নি ইতা? অইন্য হুনিয়ার শিক্ষামন্ত্রীয়ে বুলে তান হুশ জাগাত আইছে, কিছু বদলাইছইন, আল্লায় জানে। হাছা কইরা না মিছা কইরা। বদলাইনতে তো আলহামদুলিল্লাহ, অলা নায় নি বা? আর না বদলাইন যুদি, তে আপনারা স্কুল কলেজো হুরুতা দিয়া বান্দরর বাইচ্চা বানাইবা নি? মাতউক্কা বড় করি। যুদি বান্দরর বাইচ্চার ধারণা থাকে, তে আমরা বান্দরর বাইচ্চা না আদমর বাইচ্চা? আদমর বাইচ্চারে যেগিয়ে বান্দরর বাইচ্চা বানাইতো চার, হে নিজে বান্দরর বাইচ্চা। আর কিওর বান্দরর বাইচ্চা? ইগু শুয়রর বাইচ্চা। বান্দরর বাইচ্চা কিতা কইতায়? মানুষরে যেগিয়ে বান্দরর বাইচ্চা বানার, ইগু শুয়রর বাইচ্চা। দোস্ত অকল, বুজুর্গ অকল, আল্লায় বুঝ পাইলা রে, তোর দিলখান বড় বালা। বেঙ্গে যে ফেচ্চুত ফেচ্চুত করি মুতের। যদিও তার টাঙ্কিত পানি নাই, কিন্তু যে ফুটিন আছে, অউ ফুটিন দি সাহায্য করের নি না করের না? আর আরোগু খাড়া অইছে ডারউইন। ইগু কয়, "না, মোল্লারে বাঁচতে দিতাম নায়।" নাউজুবিল্লাহ পড়তা নায়? "মোল্লারে বাঁচতে দিতাম নায়।" ইগে কোরআনর আওয়াজ তুলবো, এক আল্লার আওয়াজ তুলবো, কয়বর দেখাইবো, হাশর দেখাইবো, আর মানষরে আমরার ধারণা থাকি ফিরাইবো। ইহুদি অকলর কান্দা লইতে দিত নায়, খ্রিস্টানর কান্দা লইতে দিত নায়, মুহাম্মদুর রাসূলুল্লাহর কান্দা লওয়াই দিবো। মোল্লারে বাঁচতে দিতাম নায়। হেইন দূরই তনে আমেরিকা তনে ফু দিরা। মাতো না কেনে? আমেরিকা তনে ফু দিরা। এনর নাম অইলো খাখলাস। চিনছইন নি? চিনছইন নি? অউ যে সফরি গাছো, কিতার গাছো, কিতির গাছো, আঞ্জাইলর লাখান এগু থাকে না নি, পেট মুটা, কল্লা মুটা। হ্যাঁ? অউ কাফিরে ফু দের। কর মোল্লা লোক, নাউজুবিল্লাহ, বড় করি কউক্কা। হে মোল্লা জ্বলারে বালা পার, আর ঘর বেঙ্গা ফালাইয়া সেনাইয়া চার আগুইন নিবাইতো, বড় করি আল্লাহু আকবার কউক্কা। আল্লায় অবস্থা দেখরা। দেখিয়া কইলা, "যাও, ও বেং, যদিও তুমার সেনায় আগুইন নিবের না, কিন্তু তুমার অন্তর বালা আমি বুঝিলিছি। আর তুমার ফুয়ে যদিও আগুইন বাড়ের না, কিন্তু কাফির তুমার নিয়ত কিতা নায়, নিয়ত কিতা নায়। মানষরে বানাইরা শুয়র বান্দরর বাইচ্চা, টের পাইবায়, টের পাইবায়।" ইব্রাহিম আলাইহিস সালাম জ্বলছইন নি? ইসলাম মিটবো নি? মিটবো নি? ভারতবর্ষত যে সময় ইংরেজ অকলে গাছে গাছে লকটাইয়া আলিম অকল থইছইন, হাজার হাজার আলিম অকল, আর কোরআন শরীফ আর কিতাব অকল জ্বালাইয়া দরিয়ার পানি কালা করছইন। মিটছে ইসলাম? মাতো না। بدلے گا زمانہ ہزاروں، مگر قرآن نہ بدلا جائے گا۔ اے قلندر ہوش کر، مضبوط ہو ایمان میں۔ اے قلندر ہوش کر، مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ আল্লায় কইলা, রাখো। ইব্রাহিম আলাইহিস সালাম তো 2-3 দিন বাদে বার অই গেছইন আগুইন থাকি। হিতায় কইলা, মেহনত গেল কানো রে? সুবহানাল্লাহ বড় করি কও। অত দারু বোয়া বইলাম আর অত ডিজেল মোবিল ছাড়লাম, বেটা তো দেখা যায় মাতইন না কেনে? জাগাত আগ থাকি সুন্দর না অসুন্দর? এক তারিখর কিতাবো দেখছি, তাইন আগুইন তনে বারইয়া বুলে কইলা, "ই দেশ ছাড়িয়া যাইতাম গি আরক দেশো।" আগে তো ইলা বর্ডার বর্ডার, পাসপোর্ট টাসপোর্ট ইতা আছিল না। গেছইন আরক দেশো। হিনো গিয়া দেখইন মানুষ খালি ফিটফাট অইয়া, টাই টুই লাগাইয়া, তুমার ইন্টারন্যাশনাল মুখা অইয়া, যে বুড়ার দাড়ি দুই সাইডে ফাকছে, তাইন সালিবালি অতা লাগাইয়া, কালা করিয়া আর গিয়া যাইরা। তাইন কইলা, "কিতা রে বো, তুমার তান ইনো ঈদ উদ নি?" সুবহানাল্লাহ কও না। হিতায় কইলা, "বেটা, তোর বাড়ি জৈন্তাত নি? জানোস না নি কিতা?" বুলে, "না রে ভাই, মুই বিদেশি মানুষ, আমি কুন্তা জানি না।" বুলে, "বাদশায় এলান দিছইন, আইজ বাদশার ফুড়িয়ে নৌশা পছন্দ করতা।" অউ আমরা যাইয়ার টাই টুই লাগাইয়া, যুদি লাইগা, আহা, বাদশার ফুড়ি বিয়া করার হুয়া মাখান নাই। আজগরি বুড়া যেন হেইন বালা করি কালা কুলা অতা লাগাইয়া জুইত করিয়া মুছ তাও দিয়া যাইরা, যুদি লাইগা, কেউ ঘরর বলদ বেচিছইন, কেউ সুদো টেকা আনছইন, কেউ জমিন বন্ধক দিছইন, দিয়া coat, pant, shirt, টাই অতা লইছইন। ইব্রাহিম আলাইহিস সালামে কুন্তা করছইন নি? মাতো না। ই যে আগুইন তনে বার অইছইন, বেহেস্তি পাঞ্জাবি পিন্দিয়া। তাইন কইলা, "কিতা করতাম রে? চান্সর টিকিট লইলিতাম নি না কিতা?" সুবহানাল্লাহ। অউ বুলে তাইন গিয়া চেয়ারো বইছইন। তে আল্লাহওয়ালা বইন যুদি চেয়ারো, তে তাইন চেয়ারো বইলে তান অন্তর কুনানো? মাতো না। اولیا را هست قدرت از اله، اولیا را هست قدرت از اله، تیر جسته باز گرداند ز ره. দিল হমুকা দিছইন, আর কইলা, "আল্লাহ বইছি, যুদি তুমার মর্জি অয় তে লাগাই দিলেই।" অউ যে বেটায় কইছিল, "যুদি লাইগা, লাগাই দিলেই।" আল্লায় কইলা, "আমি হারছি লাগাইয়া।" সুবহানাল্লাহ বড় করি। "আমি হারছি লাগাইয়া।" বেটিয়ে গ্লাসো গিয়া যে সময় সুরমা টুরমা অতা, আমরার বেটিন্তে কততা তোর কসমেটিক লইন না নি বা। গাছবাড়ির বাজার বেটিন্তর ঠেলায় আটা যায় না। মাতো না কেনে? ইতা আরা খালি বেটিন না, ইতা রাখাল আছইন। তাকিয়াও নাই। তাকিয়াও নাই। বেটিন্দি বাজার করায়। আমার রাজাগঞ্জর বাজার অলা, গোলাপগঞ্জর বাজার অলা, যেনো যাও খালি বেটিন্তর ঠেলা। গত রমজান মাসো আমি বাজার তনে আইয়ার গোলাপগঞ্জ থাকি, আমার কান্দাত এক মুরব্বিয়ে, মৌলানা সাব লাখান অলা বয়সর বওয়াত, কইরা, "বো মিয়া সাব, কিতা কইতাম, গতরো গন্ধ অইগেছে।" আমি কইলাম, "চাচা, কিতা?" "লে বেটা, বাড়িত গিয়া নাওয়া লাগবো।" আমি কইলাম, "আচ্ছা, ফরজ অইগেছে নি নাওয়া?" লে, "না রে বা, এক জাত ফরজু।" বেটাও দেখি হলা। কইলাম, "কিতা অইছে?" বুলে, "রে বাপ, বেটিন্তর ঠেলায় বাজারো গতরে উতরে গামিয়া গন্ধ অইগেছে।" ও বা, ইতা বেটিন মুসলমানর বউ ফুড়ি নায় নি? মাতো না তে। তে হগুন্তরে বাজারো দিয়ার তুমি যুদি আগর কাতারো আইয়া খালি সুবহানাল্লাহ, সুবহানাল্লাহ মারো, তে তুমার ই সুবহানাল্লাহ যাইবো নি মাথার উপরে? হুজুররে জিকাউক্কা চাই, আল্লার রসুলে ফরমাইলা, "দায়ুসু লা ইয়াদখুলুল জান্নাহ।" দায়ুস বেহেশতো যাইতো পারতো নায়। সাহাবায়ে কেরামে জিকাইলা, "মানিদ দায়ুসু ইয়া রাসূলুল্লাহ?" ও আল্লাহর রসুল, বেহেশতো যাইতো পারতো নায়, দায়ুস ইগু কিগু? বুলে, "আল্লাযী ইউকিররু ফি আহলিহিল খুবুসা।" যেগুর ঘরো অনইসলামিক কার্যকলাপ চলে, আল্লাহ বিরোধী কাম চলে, আর হে আনামাতি বইয়া খালি সুবহানাল্লাহ মারে, অউ অগুর নাম দায়ুস। কও বেটিন সমালতায় না সমালতায় না? হবা বড় করি কও, বেটিন সমালবায় নি? প্রত্যেকে বেটিন সমালো না যুদি, তে দায়ুসর খাতাত নাম লেখা অইবো। বেঙ্গে মুতের, হনো রইছিল না নি মাত? হে? আল্লায় কইলা, "যা, দেখছি। আর তুমি যে ফু দিছো আমেরিকা থাকি, তুমার ফুও দেখছি।" ইউরিদুনা লিইউতফিউ নূরাল্লাহি বিআফওয়াহিহিম। কুরআন শরীফো আল্লায় কইছইন না নি যে ইতা হুঙ্কার দিয়া চাইবা আমার কুরআনর নূর নিবাইলিতা, কিন্তু মনো রাখিও, ওয়াল্লাহু মুতিম্মু নূরিহি ওয়ালাউ কারিহাল কাফিরুন। আল্লায় তান নূররে পরিপূর্ণ করবা, কাফির অকলর বালা লাগউক আর না লাগউক। ইব্রাহিম আলাইহিস সালাম বার অইছইন, আর বেটিয়ে গিয়া কসমেটিক লাগার আর তাইনও হারাত বওয়ার। আর একটায় খালি খানি চকুর লাওয়ারে চাইরে, মুল্লাইন্তর জ্বালায় কুন্তা করা যায় না। ইলেকশন আইলে হিও চেয়ারম্যানিত খাড়া অই যায়, হিও মেম্বারিত খাড়া অই যায়। তে ই মুল্লারে নোয়াইতা কিলা, অউ তার ভাইর গেছে গিয়া কইরা, "এরে বড় বালা আলিম রে ভাই, ইগুতারে আর চেয়ারম্যানিত খাড়া করি নষ্ট করিও না।" বুঝা গেল চেয়ারম্যানি করা ইগু নষ্ট মানষর কাম। মাতইন না কেনে বা? তে চেয়ারম্যানরে সাব ডাকো কেনে? কইতা, "ও নষ্ট।" মাতো না। হিসাবে গিয়া সাব ডাকো। এখন দস্তখত এগু দেয় না, তে ফুড়ির হেঙ্গা অইতো নায়। বেরাদরানে ইসলাম। ইব্রাহিম আলাইহিস সালাম বই থাকছইন, কানেকশন কার লগে? আর বেটিয়ে আয়নাত গিয়া ওটা লাগার, বেটির কসমেটিক টসমেটিক, আর ইব্রাহিম আলাইহিস সালামর ছবি দেখিলিছে আয়নাত। আর দেখিয়া মনে মনে কয়, "বাপ তো বাপ, অউ অলা একজন বেটা পাইলে তো পাইছলাম।" মুনতাজির গশতা নিশস্তম সুয়ে তু, মুনতাজির গশতা নিশস্তম সুয়ে তু, আমুদা বারে নুমায়ম রুয়ে তু। গ্লাসো দেখিয়া বেটি বেফান অইগেছে গিয়া, অউ মানুষটারে নি পাওয়া যায় মহফিলো। এখন যেবলা মালা আতো লইয়া বাদশার ফুড়ি বার অইছইন, নৌশা নির্বাচন করতা, অখন কত চাচার ভিতরে কত জাত মাইন নাই নি বা? কেউ জমিন বন্ধক দিছইন, কেউ আলর গলু বেচছইন, কেউ বউর সোনা বেচছইন। যুদি বিয়া অয় না, তে টাটা পড়তো হকলতা। অখন বেটিয়ে খালি চেয়ার দিয়া তো ঘুরাইয়া তোয়া হাজার হাজার চেয়ার, আর টেয়ার খালি হরিঙ্গর চোখ দি চায়। আর কত চাচায় খালি চোখ the miss call মাররা। দয়া কর গো বইন, জমিন বন্ধক দিছি। দয়া কর গো বইন, আলর বলদ বেচিছি। ইব্রাহিম আলাইহিস সালামে কইন, "আমার লাভও নাই।" সুবহানাল্লাহ, বড় করি কউক্কা। তাইন তান তো বইছইন, বাপ কা বেটা বন্দুক কা গুল্লি। বেটিয়ে খালি দনমন, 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 দনমন করে আর করি করি আখতা আইয়াও। হক্কলদিনতে কইলা রে, মুল্লাইন্তর লগে কুন্তাত পারা যায় না, বিয়াতো পারা যায় না। হুরুতা গনিয়া দেখো, তান পাঁচতলা বিল্ডিং, এক ফুয়ার এক ফুড়ি। মাতো না কেনে? আর মিয়া সাবর 4000 টেকা বেতন, হুরুতা কয়গু বা মিয়া সাব? বুলে, পাঁচ ফুড়ি আট ফুয়া। এক দর্জনর উপরে। মাতো না কেনে? বিয়াতো আইয়া মুল্লাইন্তর লগে পারা যায় না। লগে লগে বাদশার সেনাবাহিনী আইছইন, আইয়া দেওয়ান বেটারে লইয়া গেছইন হনো, হিনো গিয়ালে হউরে কইলা, "ও বা, অউ যে তুমার সুবা।" সুবহানাল্লাহ কও না। ওটা ক্লিন করো রে বা, ইগুনু বাদশার ফুড়ি। বুলে, "ও বা, তুমার অগুতা সমঝিলে আমি যাইয়ার গিয়া।" ফুড়িয়ে কয়, "আব্বা, ই মানুষ যুদি আমারে ফালাইয়া যাইন, তে আমি গলাত দা লাগাইয়া মরি যাইমু।" কারবার লাগছে না লাগছে না? লাগছে না লাগছে না? বাদশায় কইলা, "তে বাবা, তুমার যেলা আছে অলা।" তান তান বিয়া শাদি করছইন, তান জিন্দেগি কররা। আমার উদ্দেশ্য অইলো, বেঙ্গে সাহায্য করছইন না করছে না? তার সাহায্যর দ্বারা ইব্রাহিম আলাইহিস সালামর কুনু লাভ অইছে নি? আল্লায় কইলা, "ভাই, তোরে পুরস্কার দিতাম।" জোরে করি আল্লাহু আকবার কও। কারণ আমার কথা অইলো, বালা কাজো যেইন সাহায্য করবা, তানে আমি পুরস্কার দিমু। সুবহানাল্লাহ। আয় তোরে পুরস্কার দিতাম। বুলে, "তে দেও, কিতা ইতায়?" আমার ফুয়া আমেরিকাত পাঠাই দিবে। দূর বিমানবন্দর কেগুর ভাড়ার তলে পড়িয়া মরি যাইবা। তে কিলা? তুই ক। বুলে, "আল্লাহ, অউ দেখরায় নি আমার এক পেট, ওসি সাব থাকি আরো ডাট।" অলা নায় নি? আর আমার একটু দুশমন আছে আল্লাহ। কছাইন কেগু? দুড়াচ্চা। মাতো না। হিগিয়ে বেড়াখানা করি হামাই যায় তারে ধরতো করি। ও আল্লাহ, আমার রিজেকর দায়িত্বটা যুদি তুমি গছিলাও, আর আমার জানখানরে যুদি দুশমন থাকি হেফাজত করিলাও, আমার আর কুন্তা লাগে না। বড় করি আল্লাহু আকবার কউক্কা। আল্লায় কইলা, "রে বেং, আমার নবীরে যে সাহায্য করছিলে, আইজ থাকি কিয়ামত পর্যন্ত তোর খানদান যতটা আইবা, হকলটির রিজেকর দায়িত্ব আমি গছলাম, আর জানর হেফাজতর দায়িত্ব আমি গছলাম।" আচ্ছা, গছিছইন নি না না? হে কইলো, "কিলা তে থুড়া বুঝাই দেও।" বুলে, "অউ গাছবাড়ির বেটায় লন্ডন গিয়া রুজি করবো আর পালং বানাইবো আর পাঁচতলা বিল্ডিং, তুই গিয়া পালঙ্গর কুড়ার গুড়িত হুতি রইছ।" খালাকা কুল্লা শাইইন সুম্মা হাদা। আল্লায় প্রত্যেক জিনিসরে বাঁচবার পথ শিখাইয়া দিছইন না নি? তুই অনো বই থাকিস আর আমার জিকির করিস। কিতাবো লেখছইন ইগু আজকারুল হায়ওয়ানাত। আমার জিকির করিস। হে তা আল্লার জিকির করে। এবলা মশা চকির উপরে আইয়া চাইছইন, লন্ডনি সাবর পেটো কামড় মারতা। ই বেটায় বিমান লইয়া আইছে। খালি মশার উপরে বওয়াইতো আর একটু ফাল মারি উপর মুখা উঠছে। উপর মুখা উঠতেউ ফেনে দিছে কল্লাত বাড়ি। কইলো, "আল্লার দোয়াই রে, হাওখানো জাগা নাই, হাওখানো জাগা নাই।" মশা পরো থাকে না আন্দারিত থাকে? কও বা, বড় করি কও বা। কইলো, "যাইগি নিচেদি।" দৌড় মারি গিয়াউ পালঙ্গর তলেদি অনো দেখছে কুনাতে পুরা আন্দাইর, অনো গিয়া খালি হামাইছে আর ইনো চাচা বওয়াত। তাইন হিনো হামাইতেউ তার না কাঁচামরিচ, না সয়াবিন, না টমেটো, গপ্পাত লইলিছে। কউক্কা, ইমানি কথাখান কউক্কা, আইজ পর্যন্ত খার নি না খার না? খার নি না খার না? আর দুড়াচ্চা যুদি তারে ধরবা লাগি খালি উঠানো যাইন, তা অইলে মুক্তিবাহিনী আছইন নি না নাই? মাতো না। বাড়ির হুরুতায় বেরিয়া জানে মারতে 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 আরো মারো। কইলা, "দেখ, তোরে দুশমন থাকিও বাঁচাইলাম, রিজেকর দায়িত্ব সমঝিয়া নিলাম।" সুবহানাল্লাহ। আর যেইন ডারউইনর কাম করছলা, ইসলাম হরাইয়া আর কাফিরি হারাইতা। ফু দিছলা না নি আগুইন চেতাইবা লাগি। হেনরে কইলা, "তুমারেও পুরস্কার দিমু, মনো রাখিও।" সুবহানাল্লাহ কও। আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় জানাইয়া দিলা যে এই কাফিরে তুমার বাফর লগে বেয়াদবি করছে, এনরে সাহায্য করা ছাড়া হে আগুইন চেতাইবার চেষ্টা করছে, ইসলামর বাত্তি নিবাইবার চেষ্টা করছে। ও বন্ধু, তুমারে অর্ডার দিয়ার, তুমি তুমার উম্মতরে কিয়ামত পর্যন্ত গুল্লির অর্ডার দিয়া থও, যেইন খাখলাসরে এক বাড়িয়ে মারতা পারবা, আমি আল্লায় তানরে দুই রাকাত নফল নমাজর সওয়াব দিমু। আইজ পর্যন্ত তার উপরে গুল্লির অর্ডার, নবীর শত্রু অওয়ার কারণে, ইসলামর শত্রু অওয়ার কারণে, দ্বীনর শত্রু অওয়ার কারণে গুল্লির অর্ডার কে দিছইন? আরো বড় করি কউক্কা, কে দিছইন? আর ব্যাঙরে খাবাইরা আল্লায়, ইখান একিন অইছইন নি আপনারা? হি আল্লাহ আছইন নি না মরি গেছইন? না দিওয়া তুলিয়া না কইলে তো পুরা একিন অইছে কইলে। মাশাআল্লাহ। নারায়ে তাকবীর। আমরার হি আল্লাহ আছইন নি না আছইন না? এবলা যে ডারউইনর দলে বেরিছইন, ইসলামর বাত্তি নিবাইলিতা, মাদ্রাসাইন উঠাইলিতা, আর স্কুল কলেজর ছাত্ররে নাস্তিক বানাইলিতা, আপনারা নাস্তিক বানানির পক্ষে না বিপক্ষে? যুদি পক্ষে থাকিয়া থাকো, তা অইলে প্রিন্সিপাল সাবে যেটা কইছইন, ই বালা কাজর সাহায্য করা আমরার দরকার নি না দরকার নাই? দরকার করলে আল্লায় এই দরকার পুরা করি দিলে আমারে, আমার বংশধররে আল্লায় হেফাজত করতা পারবা না পারতা নায়?